ได้สำหรับในทางที่เราก็มองเห็นทางการ We realize that we get three important things from this trip ประการแรกคือเป็นพระมหาวาที่คุณของประเทศพระนครสุดาที่ทรงเป็นองค์ประธานนะครับที่นำพระบาทสมเด็จพระมหาอดที่มากมันThe first one, we get the love offering from the our beloved royal princess Mahasirinporn. We will take a lot of money, 3 days. We spend almost 4 days and 3 nights at the Mandalay. My duty in this, we have studied the culture, the living of the people, which is considered to be a city.And here we study a lot, for example, the cultural and behavior of Vietnam people, and we believe that we got many many things from here. โดยเฉพาะอย่างยิ่งเราได้จักรพรรดิสำคัญมันเป็นสิ่งที่ชาวมังกรเขารับถือนั่นคือพระมหามหิดลThe most important thing that we believe we got from this trip is we pray to the Mahamayamuni at the temple. That is the thing that is good. We got a communication with the temple. And the most important thing, we get a new friend, which is the best friend from Myanmar, which is you. This is the thing that is good for everyone.We will remember the trip and the Myanmar friends forever from now on. We would like to take care of you and your colleagues, same as you take care of us as well. We would like to thank you and your colleagues, same as you take care of us as well.We would like to thank you and your colleagues and all the people in this hotel that taking care of us with the very good hospitality. I consider each and every one of you as part of my family member. เขาขอขอบคุณทุกท่านนะครับที่ได้มาร่วมทริปในครั้งนี้ในเช่นกัลยาณมิตรและก็ครอบครัวครับ And this trip is a very important not for the people here but mainly is the royal family most importantly all the Khmer in Thailand. เขาบอกว่ากิจกรรมครั้งนี้นอกจากจะเป็นกิจกรรมที่กับคนที่มาร่วมทริปแล้วก็ยังมีครอบครัวสหายวงสมเด็จพระเทพรัตน์และก็คนไทยทั้งในประเทศเมียนมาและในประเทศไทยด้วยครับ and many many people in our country including this morning I had a chance to meet with the Chief Minister of Mandalay and basically the whole country really appreciate the Buddha Nation is continue with the help ofThe royal family, with the help of Thai family, is willing to come over and offer a royal ceremony to the royal family. เมื่อวันนี้เขาได้พบกับผู้ว่าการรัฐเมืองมันดาเลแล้วก็ผู้ว่าการรัฐเมืองมันดาเลก็เห็นว่ากิจกรรมนี้เป็นกิจกรรมที่ดีที่มีการสนับสนุนในเรื่องของพุทธศาสนาและก็เป็นการส่งเสริมกิจกรรมทั้งในประเทศและต่างประเทศนะครับที่ได้มีการส่วนร่วมกัน And many of us here in this roomWe understand how the deep inside the Buddha have teaches us, but for the next generation, it is more important. So, I would encourage general and all the general to arrange at least 3 or 4 times within a year to have the new generation to come over here and learn many Buddhism together. เขาบอกว่าถ้ามีโอกาสในภายหน้าอยากจะเชิญให้มีกิจกรรมอย่างนี้ประมาณ3-4ครั้งต่อปีและนอกจากที่ท่านนายพลทั้งหลายแล้วก็คณะร่วมทริปทั้งหลายเนี่ยที่ได้มาเขาบอกว่าอยากจะให้มีเจเนอเรชันหรือว่าคนยุคต่อไปเนี่ยเพื่อให้เกิดความสืบเนื่องและต่อเนื่องอย่างยั่งยืนครับ
and we will take care of everything as we always do, and we will arrange everything for you. But to be here, because at the end of the day, the next generation have to take on this lead to the next level. ก็บอกว่าถ้าในกิจกรรมครั้งต่อไปพ่อจะเป็นคนรับผิดชอบและดูแลในเรื่องค่าใช้จ่ายทั้งหมดครับอย่างเช่นที่สำคัญมาแล้วก็คาดหวังว่าจะมีกิจกรรมอย่างนี้ต่อไปในอนาคตครับ And most importantly, I consider every one of you to come here every so often, and we'll still be here, and we will always treat with the same respect, and we will always love you all. So. ท้ายสุดนี้ก็คาดหวังว่าทุกท่านจะได้มาเที่ยวที่นี่บ่อยๆเพราะจะรออยู่ที่นี่นะครับรอต้อนรับทุกท่านอยู่สุดยอด Thank you ครับ Thank you ครับ My boss แล้วอยู่บนถือดิถือถ่ายหน่อยถือหน่อย
ลูกโอ้ยังไงเอารบกวนถือกล้องวิดีโอให้ผมหน่อยไม่ถืออย่างเดียวนะเดี๋ยวผมเข้าไปยืนแป๊บเดียวเชิญๆผมไปดูนิดนึงยืนประกอบนิดนึงยอดพี่ยอดสุดยอดท็อปออฟเดอะเวิลด์Thank you. นี่วิดีโอถ่ายรูปพี่อย่าคิดหน่อยถ่ายครับผมถ่ายวีดีโออยู่ครับครับครับเชิญนะความทรงจำกอดทีกอดทีกอดสุดยอดสุดยอดสุดยอดไปโก้บ๊ายบายแชมป์พี่น้องครับแชมป์พี่น้องครับบ๊ายบายเลยชิโร่บ๊ายบาย thank you บ๊ายบายเจอแล้วมั้งเลยครับเราจะไปไหนไปไหนสุดยอดสุดยอดไอ้มอนไปเจออย่างนี้มีครับสัตว์สิบเจ็ดท่าฮะขาดป่ะขาดกี่คนสัตว์สิบเจ็ดท่าเจ็ดอ่ะสัตว์สิบเจ็ดสามสิบเจ็ดขาดป่ะขาดไหมขาดป่ะขาดครบยังครบป่ะครบเลยไหมครบยังครบแล้วค่ะครบแล้วนะขาดผมเนี่ยกลับสิคะกลับบ้านตัวเองสิคะไปเดี๋ยวเดี๋ยวนะเดี๋ยวเดี๋ยวนะดูว่าต้องกับคุณย่าละย่าเองเองวัดสามต้องกับพี่ชอนดูดีแล้ววัดสามเดี๋ยวผมไปลง YouTube นะครับแล้วผมจะแชร์ไปให้ดูนะครับอันนี้มันก็เมื่อกี้ตั้งถ่ายมาตั้งแต่ตรงนั้นประมาณ10กว่านาทีครับรัฐ3นะครับรัฐ3มีความสุขนะครับมีความสุขนะครับได้บุญนะครับอนุโมทนาสาธุนะครับครับได้บุญครับสาธุครับโทษครับพี่นี่โอ้โหเงือกพี่เงือกแตกเลยครับเมื่อกี้ผมเห็นมันร้อนแห้งในสุดยอดแล้วพี่ดีมากขอเช็คด้วยนะคะพาสปอร์ตอย่าลืมนะคะตกลงซื้อผ้าถูกสุดเท่าไหร่ครับ35ใช่ไหมครับ3คือ100ใช่ไหมครับเดี๋ยวคราวหน้าครับผมจะขอบคุณครับเลมอน thank you เลมอนสุดยอดสุดยอดของพี่ได้อะไรบ้างครับได้ขนมตุ๊บตับพี่ก็ได้มะม่วงพี่ก็ได้มะม่วงอ๋อใช่ผมเห็นเขาวิ่งไปซื้อมะม่วงให้อยู่ของพี่ครับได้ฮะพี่ได้อะไรมาได้ผ้านะครับผมเห็นพี่ซื้อเป็นตับเลยเมื่อวานน่ะแต่ว่าผืน10ผืนตรงนี้ถูกกว่าครับครับของพี่2คนได้อะไรครับได้ซื้ออะไรมั้ยฮะซื้อผ้าอ๋อเยอะมั้ยครับเอาไปขายต่อเหรอครับครับอ๋อดีครับกําไรแบ่งกันนะธนาคมเป็นไงพาสปอร์ตได้คอมพลีทโอเคไม่ลืมอะไรนะคะนี่รูปหล่อได้มิตรภาพมาครับด้วยนะคะด็อกเตอร์ครับพี่ครับได้อะไรครับโอ้ภาษาอังกฤษเก่งมากเลยได้มาเที่ยวมันทะเลครับแล้วตกลงหาสาวอเมริกาพี่ได้ยังพี่จะไปอยู่อเมริกาอย่างอันนี้ใจเย็นครับพี่อยากไปเร็วๆนะเดี๋ยวต้องรีบไปอเมริกาเดี๋ยวผมหาให้น้องยุ้ยเป็นไงน้องยุ้ยใส่เสื้อ2ตัวเลยร้อนเหรอหนาวค่ะอ๋อคุณพี่ครับได้อะไรครับพี่
ดีนะพี่ผมไปตามพี่ไม่งั้นพี่ไปหน้าธนาคารผิดเลยนะพี่นะโอ้โหพี่ก็ไปรอมุมนู่นเลยไปหลงอยู่ไปหลงอยู่ครับดีฮะถ้าผมบอกออกตามเวลานี้พี่อยู่นี่เลยนะครับโอ้ยไอ้พี่ทองมันบอกมันไม่มีอ้าวผมต้องตามไปดูแลครับพี่ของพี่ครับพี่ได้อะไรบ้างครับพี่ครับของพี่สองคนนะได้สุดยอดยอดเนี่ยโอเคได้อะไรไหมครับได้ขนมได้เงินจัดกลับได้เงินจัดกลับคืนมาไปเป็นเอทของที่ระลึกพอดีครับเรามาต้องมีของฝากติดไม้ติดมือนะครับแล้วสองสาวเนี่ยครับมีคนป่วยไหมครับสองสาวมีบ้างเป็นอะไรครับส่วนมากครับเจ็บคอเจ็บคอดูแลคณะเรียบร้อยนะครับนะครับอ๋ออันนี้ข้างหลังเป็นไงบ้างเมื่อวานพี่เป็นขึ้นไปยอดเขาเป็นไงฮะเจดีก็เห็นอยู่สองคนกับท่านอาคมครับอ๋อข้างหลังสี่เป็นไงแฮปปี้แฮปปี้นะแฮปปี้น้ำกองเยี่ยมเยี่ยมท่านหัวหน้าครับเป็นไงบ้างครับสุดยอดสุดยอดนะครับแฟนตาซีโอ้โหแฟนตาซีโอ้โหครับคนรู้คนได้ค่ะโอ้มาช่วยนับตังค์ไหมรับเงินบ้างโอ้โหดูจะร้องไห้แล้วนะเนี่ยโอ้โหโอ้โหเงินไทยได้หมดได้หมดได้หมดเงินอะไรก็ได้ได้หมดนะโอ้โหดีมากเลยดีมากมาแล้วใช่ไหมมีไลน์กันแล้วมีแล้วไม่กลัวมาอีกก็เดี๋ยวที่หน้าเขาขึ้นเครื่องไปกรุงเทพแล้วนี่สั่งตัวขึ้นเวียนได้นะคะได้เดี๋ยวเอาไปเลยเอาตามไปก่อนเลยไปบ้านและที่ดินบ้านและที่ดินให้ไปบ้านและหนี้สินกจหนึ่งไปรับหมดครับกจหนึ่งไปเลยฮะเอาสักสิบห้าทีพี่ทองทำมาหน่อยยังไม่ครบสิบห้าทีพี่ท้องอีกพี่มานี่มาโอ้โหสองดิสองดิสองดินะโอ้โหแล้วมีโอกาสสองดิปั้มหน่อยดิอีกหนูจะร้องไห้แล้วนะเนี่ยร้องดิ thank you เดี๋ยวพาต้องจริงเหรอเออร้องเลยร้องเนี่ยคือความจริงใจเลยแหละร้องเลยร้องเลยเดี๋ยวร้องให้แล้วนะเนี่ยโอ้นี่แบงค์รอสิบด้วยนะเห็นไหมเนี่ยแบงค์ใหม่ต้องเก็บไว้นะแบงค์ใหม่อ่ะให้ยืมแบงค์ใหม่ของต่อใส่ตังค์ดูนะโอ้โหได้ประมาณ3ล้านไม่ถึง3ล้านไม่ถึงล้านเลยค่ะถึงล้านยังไม่ถึงล้านเดี๋ยวพี่ให้แบงค์หลวงพ่อเงินนะพี่ให้หลวงพ่อเงินแล้วไปต่อยอดแล้วกันนะนี่หลวงพ่อเงินนี่หลวงพ่อเงินนี่หลวงพ่อเงินนะเดี๋ยวให้อันนี้เอาไปใส่แล้วมันจะมีตังมาเรื่อยๆไม่ขาดมือนะปลุกเสกต้อง2คืนนี่ปลุกเสกต้อง2คืนนี่แบงค์หลวงพ่อเงินเอาไปถ่ายไว้ไปต่อยอดเข้าใจป่ะเออใช่ครับแล้วหลังน้ําไปนี่อันนี้แบงค์มงคลเขาไม่ให้หรอคะแบงค์มงคลไม่ให้แบงค์จริงไม่ให้อันนี้พี่ให้200ใจแบงค์จริง200เออ200 200เนี่ยใส่แล้วมันจะมาเรื่อยๆคือบอกให้หมดนะต้องไปอยู่กับพี่เขาไม่เป็นไรโอ้เริ่มกลัวเขาบอกเขาทำอะไรไม่เป็นเลยอ่ะเขาบอกนอนกับนั่งกินอย่างเดียวผมก็ทำเองเดียวเนี่ยใส่แล้วมันจะมาเรื่อยๆเห็นไหมเนี่ยตังค์ไม่เคยขาดมือแต่มันมีพอมีมาสุดแล้วก็มาจบที่บอสเชนบอสเชนบ๊ายบายสุดยอดไหมบอสเชนแฟนอะไรนะแฟนตาสติกแฟนอะไรสุดยอดฮะแฟนสุดยอดนะครับโอ้ทีหลังต้องพูดว่าแฟนตาสติกแฟนอะไรนะแฟนตาสติกโอเคขอบคุณมากเบงกาลาดามิงกาลาบามิงกาลาบาโอเคบ๊ายบายเจสุจินบาเด